나 최세수는 그대의 박신혜를 제 아내로 맞이하여 기쁠 때나 슬플 때나 부활 때나 가난할 때나 건강할 때나 병들 때나 그대를 사랑하며 아끼고 제 아내로 맞이할 것을 사랑하는 하나님과 제 가족과 성도들 앞에서 서약합니다 아멘 나 박신혜는 그대 최태준을 저의 남편으로 맞아 기쁠 때나 슬플 때나 부활 때나 가난할 때나 건강할 때나 병들 때나 그대를 아끼고 사랑할 것을 하나님과 가족들과 성도들 앞에서 서약합니다 아멘 잘 되었어요